사랑해왔던 걸 널 만나 행복해 널 나를 웃게 해 너만 바라보는 걸 너만 사랑해왔던 걸 영원히 이렇게 함께하고 싶은 맘 사랑해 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 너만 바라보지 해 너만 바라보는 걸 널 만나주길 너가 더 밝히 해 너만 바라보는 걸 널 만나주길 넌 바라보는 걸 더 밝히 해 자신이라고 자신이라고 사랑해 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 네, BGG2의 무대였습니다. 다시 한 번 큰 박수 금장 부탁드리겠습니다. 아, 무더위에 많이들 지치셨군요. 네? 축축 처지죠? 그죠잉? 네. 자, 그러면 여러분들 이제, 이제부터는 여러분들 한번 분위기를 업 시키는 그러한 무대를 준비하도록 하겠습니다. 자, 바로 국방 홍보지원대원들의 무대로 다시 꾸며보도록 하겠습니다. 네. 여러분들 이렇게 하면서 하면 전 안 부를 거예요. 그냥. 자, 국방 홍보지원대원분들을 모시겠습니다. 아직은 부족하지만 계속해서 지켜보도록 하겠습니다. 자, 이번에 무대를 꾸며주실 분, 여러분들이 상당히 좋아하시는 분입니다. 정말 가창력하면은 절대로, 절대로 빼놓을 수 없는 그분. 요즘 많은 인기를 얻고 있는 가수들, 서바이벌 프로 오랜만에 있잖아요. 그죠? 그곳에 출연을 해도 1위 자리는 금방 뺏어버릴 것 같은 그분입니다. 여러분들의 감성지수를 가득 채워주실 오늘은 라이브의 신, 바쿠오 신씨의 미래입니다. 사랑한 후에! 고생, 고생, 고생 감사합니다. 이왕. 무지, 무지, 무지. 자, 여기가 바로 가수입니다. 감사합니다.